เว้าถึงความปลอดภัยหรือความบริสุทธิ์สามอย่าง ปลอดภัยและบริสุทธิ์ด้วยศีล ศีลนี่โตบริสุทธิ์เลยคือการไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคน สัตว์ มนุษย์ อมนุษย์ สิบ่มีในความคิด สิบ่มีในความรู้สึกในโตเฮาเอง ในชีวิต ในจิตใจของเฮาเอง นี่เอิ้นว่าปลอดภัยแล้วจากความกังวล ปลอดภัยจากการปฏิฆะอาฆาต ปลอดภัยจากศัตรู เป็นผู้ไม่มีศัตรู เลยเอิ้นว่าอริยะนะ อริยะแปลว่าผู้ไม่มีศัตรู คนบ่มีศัตรู ผู้ไม่มีศัตรูก็คือคนที่บ่มีความคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์นั่นเอง นี่เป็นความบริสุทธิ์ที่หนึ่ง เมื่อมีความบริสุทธิ์ที่หนึ่ง ปลอดภัยที่หนึ่ง ความบริสุทธิ์ที่สองคือว่าด้วยจิตตั้งมั่น หรือด้วยสมาธิ อันเนื่องจากศีลเป็นเครื่องอบรมปัญญา เป็นเครื่องอบรมสมาธิ เพราะว่าเฮาบ่มีความกังวลในเรื่องว่าไผสิมาติดตามไล่ฆ่า ไผสิมาติดตามไล่หาเรื่องต่างๆ ในการว่าเฮาไปฆ่าเขา ไปลักของเขา ไปประพฤติผิดต่างๆ ในกาม ไปโกหกให้ผู้ใดเสียชีวิตทรัพย์สิน ไปดื่มสุราเมรัย เฮ็ดให้เป็นคนเมื่อยเปียเสียขาปัญญาอ่อนต่างๆ เป็นความบริสุทธิ์ต่อเนื่องเข้ามา ในคำว่าสมาธิ แปลว่าความบริสุทธิ์โดยสมาธิ จิตมันก็ตั้งมั่น ตั้งมั่นอยู่ในกุศลนั่นแหละ ตั้งมั่น มันบ่หวั่นไหว อันเนื่องจากไม่มีความโลภ จึงไม่มีการฆ่า การเบียดเบียน ไม่มีความโลภ จึงไม่มีการลัก ไม่มีความโลภ จึงไม่มีการประพฤติผิดในกาม ไม่มีความโลภ จึงไม่มีการโกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ไม่มีความโลภ ไม่มีความเมา จึงเป็นผู้มีสติ จึงเป็นผู้มีสติระลึกรู้สืบชอบ คือไม่มีความคิดในการที่จะไปดื่มสุราและเมรัย ดื่มเครื่องดื่มน้ำเมา ก็เลยเฮ็ดให้เฮาเป็นสัมมาสมาธิ อันเป็นสมาธิในพุทธศาสนาแท้จริง แล้วก็มันสิรวมแม้กระทั่งว่า สัมมาทิฏฐิ สัมมาสังกัปโป วาจา กัมมันโต อาชีโว วายาโม สติ และสิ่งสุดท้ายคือสมาธิ นี่แหละ เป็นสมาธิในพุทธศาสนา เป็นสมาธิ หรือเรียกอย่างหนึ่งว่ามรรคมีองค์แปด หนทางแห่งความบริสุทธิ์อยู่แล้ว เมื่อมีความเห็นถูกต้องตามความเป็นจริงว่าสัตว์โลกเป็นไปตามกรรม ทุกสิ่งทุกอย่างเป็นอนิจจัง เป็นอนัตตาทั้งเบิดเลย มีความคิดดำริในขณะปัจจุบันก็เป็นไปตามความจริง พูดตามความจริง กระทำตามความจริง เพียรตามความเป็นจริง เลี้ยงอาชีพโดยสุจริตนะ เรียกว่าสัมมาอาชีโว บ่มีการเลี้ยงชีพอันเนื่องด้วยมิจฉาวาณิชชา ไม่ค้าสัตว์ ไม่ค้ามนุษย์ ไม่ค้าแรงงาน ไม่ค้าอาวุธ ไม่ค้ายาพิษ ก็ปลอดภัย จะเป็นสมาธิขึ้นมาเอง ต่อมาคำว่า เมื่อศีลอบรมสมาธิดีแล้ว ส่งต่อซึ่งสมาธิให้จิตตั้งมั่น ศีลก็บริสุทธิ์ดีแล้ว สมาธิก็บริสุทธิ์ด้วยมรรคมีองค์แปดแล้ว ต่อมาก็ปัญญาว่าด้วยสัมมาวิมุตติได้บ่ เรียกว่ามันสรุปลงรวมตรงที่ว่าเฮาเห็นความเกิด เฮาเห็นความดับ เฮาเห็นความทุกข์อันหมู่สัตว์ทั้งหลายเวียนว่ายตายเกิด แล้วก็เฮาเห็นความทุกข์อันก่อเกิดจากกายของเฮาเอง กายบ่เป็นของเจ้าของ กายนี่ล้วนแล้วแต่ว่าเป็นรังของโรค กายนี่สุดท้ายแล้วก็เสื่อมสลายแตกดับแน่นอน คือทุกสิ่งทุกอย่างเป็นสุญญตา บ่มีความยึดมั่นถือมั่นเข้าไป สุญญะแปลว่าสัญญา ตามาจากคำว่าอัตตา ขาดสิ้นจากสัญญา ไม่คิดนึกปรุงแต่งต่อไปอีก ในความอยากได้ อยากดี อยากมี อยากเป็นอันใด เอิ้นว่าสุญญตา นี่คือความบริสุทธิ์สามอย่าง บริสุทธิ์ด้วยศีล บริสุทธิ์ด้วยสมาธิ และบริสุทธิ์ด้วยปัญญา จิตตั้งมั่น บ่หวั่นไหว เพราะเห็นภัยในวัฏสงสาร เพราะเห็นโลกเป็นของไม่เที่ยง เป็นของบ่จีรังยั่งยืน เป็นของเกิด เป็นของเสื่อม เป็นของแตกดับ มันก็บ่ปรารถนาสิ่งใดอื่นอีก เลยเอิ้นว่าศีล สมาธิ และปัญญาร่วมกันเป็นมัคคะสามัคคีธรรม รวมอยู่ในใจเดียว รวมอยู่ในดวงเดียวนี่แหละ ถึงความบริสุทธิ์หลุดพ้นไปเองดอกบาดนี้ ก็เป็นสัมมาวิมุตติ เรียกว่าปัญญา บริสุทธิ์ด้วยปัญญา บริสุทธิ์ด้วยศีล บริสุทธิ์ด้วยสมาธิ บริสุทธิ์ด้วยปัญญา ถ้าบริสุทธิ์ด้วยปัญญา คือความเห็น รู้แจ้งเห็นจริงตามความจริงในสิ่งทั้งหลายทั้งปวง ว่ามีความเกิดและมีความดับเป็นธรรมดา แล้วก็ปล่อย คำว่าปล่อยนี่ บ่กังวล บ่นำเข้ามาคิดนะ ปล่อยออก แค่รู้เฉยๆ ได้บัด เลยเป็นสัมมาวิมุตติ นั่นแหละ มรรคมีองค์แปด รวมสู่ขั้นตอนสุดท้าย สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ และสัมมาวิมุตติ นี่เป็นหนทางแห่งความบริสุทธิ์แล้ว นั่นแหละ เฮ็ดจั่งใดเฮาคือเป็นตาคิดยาก เพราะว่าพวกเฮาบ้านนอก พวกเฮาเป็นชาวไร่ชาวนา คนทำมาหากิน ย่อมกังวล คนบ้านนอกเฮานี่ พวกทำมาหากินนี่ สิกังวลเรื่องฆ่าสัตว์ เฮ็ดจั่งใดบ่หา บ่เฮ็ด บ่ฆ่า ก็บ่ได้กินเขา บ่มีเงินซื้อคือเขา นั่นแหละ คนสิกังวลศีลข้อที่ 1 ก็เลยว่าเป็นธรรมดา ฆ่าก็ฆ่าไป เฮ็ดอยู่เฮ็ดกิน เป็นธรรมดา เฮาก็ต้องกินปูกินปลา สัตว์ทั้งหลายเหล่านั้นก็เพียงแค่ว่าให้เป็นอาหาร อาหารเพื่อยังอัตภาพ หรือเลี้ยงชีพให้เป็นไปเท่านั้น เฮาก็บ่เอาไปค้าไปขายหยังมันล่ะ เฮ็ดจั่งใดมันสิบริสุทธิ์ได้ กังวลเรื่องนี้คนทั้งหลาย เมื่อใดเวลาใดที่เราเป็นผู้มีสติ รู้อยู่ในความรู้สึก อันลมหายใจเข้า ลมหายใจออก เมื่อจิตตั้งมั่นบริสุทธิ์ดีแล้ว อาการปีติก็เกิดขึ้น ศีลก็บริสุทธิ์อยู่ในนั้น สมาธิจิตตั้งมั่นก็ตั้งมั่นอยู่ในนั้น ปัญญา เพราะเฮารู้แจ้ง หรือเฮาสรุปลงได้แล้ว ในทัศนะมัน ในความเห็นทั้งหลายว่าทุกสิ่งทุกอย่างเป็นทุกข์ เป็นอนิจจัง เป็นอนัตตา เป็นความเกิด เป็นความดับ แล้วก็บ่มีความปรารถนาเกิดอีก แต่ว่าในปัจจุบันเฮายังมีการไปหาอยู่หากิน บางครั้งก็มีการฆ่า มีการลักเล็กขโมยน้อยนิดๆ หน่อยๆ ไปมั่ง ก็ช่างมัน แต่เวลาใดที่เฮาอยู่กับลมหายใจ มีอาการปีติเกิดขึ้น หรืออุณาโลมหน่วงบนหัว เวลานั้นน่ะ นั่นแหละบริสุทธิ์สาม ความคิดที่บ่มีในการไปเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน จิตก็ตั้งมั่นเป็นหนึ่ง เป็นเอกัคคตาจิต เอกัคคตารมณ์ บริสุทธิ์แล้ว นั่นแหละ แล้วก็สิเห็นความเกิดดับต่อไป วิธีให้ทุกคนสะสมไปมื้อละเล็กมื้อละน้อย มันหาอยู่หากินก็หาไป บ่ต้องกังวลกับมัน เพราะว่าเฮาบางอย่าง กรรมบางอย่าง การหาปูหาปลามาอยู่มากินทั้งหลายเหล่านี้ ก็ล้วนแล้วแต่เป็นกรรมของสัตว์ทั้งหลายเหล่านั้น ต้องชดใช้ในวัฏสงสารอันยาวนาน เขาที่พูดถึงว่าแต่สมัยเก่าก่อนนั้น เขาอาจจะมียศถาบรรดาศักดิ์และอำนาจ เป็นปุโรหิต เป็นนักการเมือง เป็นนักค้านักขาย เป็นคนหลอกลวงและโกงกิน เรียกว่ากินเลือดกินเนื้อผู้อื่น กินเลือดกินเนื้อ บังคับข่มเหง เขาก็เลยต้องมาเกิดโดยกรรม มาเกิดเป็นปลา เป็นปู เป็นหอยแครง หอยแมลงภู่ เป็นจิ้งเหลน เป็นอิหยังที่กินได้ นั่นแหละ คือเขาเคยกินคนมาแบบใด บัดนี้คนก็กินเขาแบบนั้น ก็เลยว่าบ่ต้องวิตก บ่ต้องกังวลอิหยังดอก ถ้าเฮาฟังธรรม เอาธรรมเป็นที่พึ่ง เอาธรรมเป็นที่ระลึก เอาธรรมเป็นที่เทียบ ที่ฟังอยู่เดี๋ยวนี้แหละ คำว่าธรรมก็ดี มาเทียบถึงชีวิตความเป็นจริง แล้วเฮาก็สิมีทางออก ธรรมนี่สามารถหาทางออกให้ทุกชีวิตได้เบิด ธรรมนี่เป็นดุจดังแสงสว่าง เมื่อมีธรรมทางใด ความสว่างก็เกิดขึ้นทางนั้น บ่มีอิหยังสิปิดบังกั้นธรรม บ่ให้ฉายแสง บ่ให้เฮาเกิดสติเกิดปัญญาได้เลย ทุกผู้ใดก็ซ่าง ชีวิตมืดบอด อกหัก ผิดหวัง ล้มเหลว หรือบ่มีทางออก ถ้าผู้ใดเข้าหาธรรมแล้ว ผู้นั้นย่อมมีทางออก ธรรมเพิ่นจึงเปรียบดุจดังว่าเป็นแสงสว่าง ดุจดังอาทิตย์ เปรียบแบบนั้น นั่นแหละ หรือว่าบางทีเขาเจ้าก็เปรียบว่าพระพุทธเจ้าเนี่ย เป็นผู้เป็นเผ่าพันธุ์แห่งพระอาทิตย์ ก็คือผู้ให้แสงสว่าง เทียบโดยรูปวัตถุว่า เมื่อพระอาทิตย์เกิดขึ้น แสงสว่างย่อมส่องไป ความมืดย่อมหายไป ถ้าผู้ใดเอาธรรมเข้านำสู่ชีวิตตัวเอง ชีวิตย่อมไม่เป็นหมัน ชีวิตย่อมไม่ตีบตัน ชีวิตย่อมมีทางออก นั่นแหละ หลวงพ่อจึงเน้นย้ำว่าเอาธรรมเป็นใหญ่เด้อ อันหาอยู่หากิน หาปูหาปลา ใส่เบ็ดใส่ก้าง ตึกหงตึกแห หรือทำมาหากินอาชีพใดๆ ก็แล้วแต่เถอะ บ่ต้องกังวล เมื่อถึงเวลาใดที่เฮาสามารถที่จะปฏิบัติได้ ก็ขอให้น้อมสติระลึกนึกถึงลมหายใจเข้า ลมหายใจออก อยู่กับอาการปีติแช่มชื่น สะสม หรือเฮาบ่อาจสามารถทำได้ตลอดวันตลอดคืน แต่ว่าขอให้ทำได้แม้เพียงความสงบแม้ชั่วขณะหนึ่ง เพียงแค่ลัดข้อมือเดียว หรือที่เพิ่นโบราณมันเทียบ ดุจดังว่า ช้างพับหู งูแลบลิ้น หรือขณะชั่วฟ้าแลบ ก็มีอานิสงส์มากแล้ว นั่นแหละ มั่นใจในตนเอง อย่าไปพึ่งสิ่งอื่นนอกจากตนเอง อย่าไปพึ่งสิ่งอื่นนอกจากธรรม ธรรมนำทางชีวิต เอาธรรม อย่าไปเอาผีสางนางไม้ อย่าไปเอาความเชื่อต่างๆ อย่าไปเอาหมอดู อย่าไปเอาการสะเดาะเคราะห์ ให้เชื่อมั่นคำสอนพุทธเจ้าโลด สัตว์โลกย่อมเป็นไปตามการกระทำของตนเอง กระทำสิ่งอันใดไว้ ย่อมได้รับผลของการกระทำของตัวเองนั่นแหละ ชื่อว่าวิบาก เอิ้นว่าสัตว์โลกย่อมเป็นไปตามกรรม กัมมุนา วัตติ โลโก นั่นแหละ ผู้ใดก็อย่าอ่อนแอ อย่าท้อแท้ท้อถอย ว่าเฮาสิบ่ได้มรรคบ่ได้ผลนะ แม้นว่าบางคนก็มีศรัทธาเชื่ออยู่ แต่ว่าโดยความยากจน โดยความบ่พร้อม บ่มีคำว่าพร้อม ทุกสิ่งทุกอย่างหาความพร้อมไม่ได้นะ ฉะนั้นจงกระชาก กระชาก หรือแย่งมันมามั่ง แย่งหยัง แย่งความอยาก แย่งตัณหา แย่งอุปาทาน แย่งกิเลสมาแน่ ทำความสงบแม้เพียงแค่ลัดข้อมือเดียวนี่แหละ วืบขึ้น รู้ลมหายใจเข้า รู้ลมหายใจออก เย็น แล้วก็เกิดอาการปีตินิดหน่อย แล้วไปทำงานต่อ แล้วจึงบอกว่าเฮาต้องสะสมเอา ดุจดังว่าเมล็ดงา หรือดุจดังว่าเม็ดฝน ฝนตกทีเดียวบ่อาจสามารถทำนาได้เลย ฝนตกทีเดียวก็บ่อาจสามารถที่จะถึงฤดูการเกี่ยวข้าว หรือเก็บหมากเก็บผลของรวงข้าวได้ดอก ฉะนั้นเฮาก็ค่อยๆ เก็บไปทีละเม็ดทีละหยาดเอา ทุกคน ถ้าเฮาบ่เริ่มต้นมื้อนี้ วันนี้ ขณะนี้ เฮาสิไปเริ่มต้นยามใด เหมาะสมดีแล้ว ชาตินี้ดีที่สุดแล้ว ได้รู้ได้เห็น ได้ฝึกได้หัดแล้ว ถ้าไม่เริ่มชาตินี้ ไม่เริ่มวันนี้ ขณะนี้ จักสิเริ่มยามใด ว่าโอกาสมันเป็นของหายาก นานที่พุทธศาสนาจะเกิดขึ้นทีหนึ่ง และศาสนาใดก็ตาม หรือว่าเอิ้นว่าศาสนาก็ตาม ชื่อว่าธรรม ธรรมอันใดที่นำเข้าสู่ความสว่าง รู้แจ้ง ธรรมใดที่เข้าสู่ความวิมุตติหลุดพ้นได้ ธรรมอันนั้นย่อมมีสัมมาทิฏฐิธรรม นี่ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจากัมมันโต อาชีโว วายาโม สติ สมาธิ บุคคลใดก็ตามที่ประพฤติโดยมรรคมีองค์แปดนั้น โลกจะไม่ว่างจากพระอรหันต์ เข้าใจว่าล่ะ เพราะ